ދެތިން ސުވާލެއް. ފުރަތަމަ ސުވާލަކީ، ލޮލަށް ނުފެންނަ ފަރާތަކަށް ކޭޝިއަރެއްގެ ވަޒީފާ އަދާކުރެވިދާނެ ހެއްޔެވެ؟ ދެވަނަ ސުވާލަކީ، ލޮލަށް ނުފެންނަ ފަރާތަކަށް އޮފީހެއްގެ އެޑްމިން މަސައްކަތް ކުރެވިދާނެ؟ މާނައަކީ ކޮމްޕިއުޓަރު ބޭނުންކޮށްގެން ކުރަންޖެހޭ މަސައްކަތް ކުރެވިދާނެ ހެއްޔެވެ؟ ތިންވަނަ ސުވާލަކީ، ލޯފަން ފަރާތަކަށް ކޯލް ސެންޓަރެއްގަ ވަޒީފާ އަދާ ކުރެވިދާނެ ހެއްޔެވެ؟ ދެން އޮތް ސުވާލަކީ، އެފަދަ ފަރާތްތަކަށް މިދެންނެވި މި އިޝާރާތްކުރި ވަޒީފާތަކުން ރާއްޖޭގެ ބާޒާރުން ފުރުސަތު ދެވިފައޮތީ ކިހާ ވަރަކަށް ހެއްޔެވެ؟ ވަރަށް މަދު. އެ ޖަވާބު އަޅުގަނޑަށް އެނގޭ ސާފު. ދެން އޮތް ސުވާލަކީ، އެ ފުރުސަތު އެމީހުންނަށް ނުދެނީ، އެމީހުންނަށް އެކަން ކުރެވޭނެ ކަމަށް އަހަރެމެން ގަބޫލު ނުކުރަނީ ހެއްޔެވެ؟ އަހަރެމެން މި މާނަކުރަނީ ސަރުކާރު ހިމެނޭ ގޮތަށް، ސަރުކާރުގެ މުއައްސަސާތައް ހިމެނޭ ގޮތަށް. ދެން އޮތް ސުވާލަކީ، ކީއްވެގެން ހެއްޔޭ ފެނަކަޔަށް ހަމަ ކޮންމެ ދުވަހަކު ގޮސް ސޮއެކޮށްލާފަ، ބޭނުންއިރަކު ގޮސް ސޮއެކޮށްލާފަ، މަޑުކޮށްލާފަ، ބޭނުންވީމަ ގޮސް މަސައްކަތެއް ނެތި މުސާރަ ދޭ ބައެއްގެ ގޮތުގަ އެމީހުން ހަދާފައި ތިބީ؟ އެއީ އެމީހުން ބޭނުންވާ ގޮތް ހެއްޔެވެ؟ މި ސުވާލުތަކުގެ ޖަވާބު ލިބިގެން މި ދިޔައީ ލޯފަން ޒުވާނުންނާ އެކީގަ ށަވިޔަނި އަތޮޅުގެ ހަތަރު ރަށަކަށް މި ކުރި ދަތުރުގެ ތެރެއިން. ސެޝަންތަކުގަ އެމީހުން ދެއްކި ވާހަކަޔާ، އެ ސެޝަންތަކުގަ ބައިވެރި ފަރާތްތަކަށް އެމީހުން ޕްރޫފް ކޮށްދިން، ޔަގީން ކޮށްދިން ކަންތައްތަކުން. އެކަން ހަމަ ގައިމުވެސް މި ޒިޔާރަތްކުރި ހަތަރު ރަށުގެ ރައްޔިތުންނަށް މުއައްސަސާތަކަށް ޔަގީންވެގެން ދާނެ. ކުރުކޮށް ދަންނަވަން އޮތީ، ފުރަތަމަ މި ކުރި ސުވާލުތަކުގެ ޖަވާބަކީ، މިއިން ކޮންމެ ކަމަކީ ވެސް އެމީހުންނަށް ކުރެވޭނެ މަސައްކަތްތަކޭ. އެމީހުންނަކީ އިނާޔަތެއް ދީފަ، މުސާރައިގެ ނަމުގަ އިނާޔަތެއް ދީފަ، ކޮންމެ ދުވަހަކު އެތަނަށް ފޮނުވާ، ނޫނިއްޔާ ދާން ވެސް ލާޒިމު ނުވާ ގޮތަށް ބައިތިއްބަން ޖެހޭ ބައެއް ނޫނޭ. އޭގެ ތަފްސީލު، ކުރު ތަފްސީލެއް ނޫނީ ކުރު ޖަވާބެއް މި ރިޕޯޓުގެ ތެރެއިން ވެސް ހިއްސާކޮށްދޭނެ ޖަމިއްޔާގެ މެމްބަރުން. އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނަ އަމާޒުވާ ސުވާލެއް، އަޅުމެން ކިހިނެއްހޭ މަސައްކަތްތައް ކުރާނީ؟ މި އެންމެ ކުރީގަ ބަލާކަމުގަ ވަންޏާ، މި އޮފީސްތަކުގަ މަސައްކަތްކުރި ފޮތުގަ ހަމަ އަތުން ލިޔެގެން، އެނގުނަސް ކުއްލިއަކަށް ހަމަ ކޮމްޕިއުޓަރެއް ލިބިއްޖެ، އެ ދަސްނުކޮށް ނުވަތަ އެ ވަސީލަތް ޓްރޭނިންތައް ނުދީ އެމީހުންނަކަށް ވެސް ނުވާނެތާ. އެހެންވީމަ އަޅުގަނޑު ވެސް މި ދަންނަވާ ވާހަކައަކީ އަޅުމެންގެ ފެނުމުން ނުކުޅެދުންތެރިކަމެއް ހުއްޓެއްކަމަކު އަޅުމެންނަށް ވެސް ބޭނުންކުރެވޭ ވަސީލަތްތައް އެބަ ހުއްޓޭ. އަޅުމެންނަށް ކީބޯޑުން ޓައިޕް ކުރީމަ އެ ކޮމްޕިއުޓަރުގަ ލިޔާ އެއްޗިއްސާ ދެން އޭގަ ހުންނަ އެހެން ޑޮކިއުމެންޓްތައް ރީޑް ކުރެވޭނެ ސްކްރީން ރީޑިން ޓެކްނޮލޮޖީ އެބަ ހުއްޓޭ. އެހެންވީމަ ކީއްވެތޯއޭ އަޅުގަނޑުމެންނަށް އޮފީސްތަކުގެ އެޑްމިން މަސައްކަތްތަކާ އެއްޗެހި ނުކުރެވެންވީ؟ އެއްވެސް ސަބަބެއް ނެތް. އަޅުމެންނަށް ބޭނުންވަނީ އެ ފުރުސަތު، އަޅުމެންނަށް ބޭނުންވަނީ އެ ތަމްރީނާ ތަޖުރިބާ. އާދެ، ޖުމްލަ ގޮތެއްގަ މި ދަތުރުން ފާހަގަކުރެވުނު މުހިއްމު އެއް ކަމެއް މި ފާހަގަކޮށްލީ. ދެން އޮތީ މި ދަތުރު ނިމުމަކާ ހިސާބަށް މިއީ ހަތަރު ރަށަކަށް މި ކުރި ދަތުރު. އެންމެ ފަހުން ށަވިޔަނި އަތޮޅުގެ ވެރިކަން ކުރާ ރަށް ފުނަދޫ. ފުނަދޫގެ މި ކުރިއަށް ގެންދިޔަ ސެޝަނަކީ އަތޮޅު ވެރިކަން ކުރާ ރަށް މި ރަށުގަ ހުރުމާ އެކީގަ އަތޮޅު ކައުންސިލް ވެސް ބައިވެރިވެ، އަދި ރަށު ކައުންސިލާ މުއައްސަސާތަކުގެ ބައިވެރިވުން ވަރަށް ބޮޑަށް ލިބިގެން ދިޔަ ސެޝަނެއްގެ ގޮތުގަ ފާހަގަކުރެވިގެން ދިޔަ. އަތޮޅު ރައީސް ވެސް، ރަށު ރައީސް ވެސް ފާހަގަކުރެއްވީ ކުރިއަށް އޮތް ތަނުގަ ތިމަންނަމެން ރަށުގެ ހިދުމަތްތައް ބައްޓަން ކުރެވިގެން ދާއިރުގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް، ލޯފަން ފަރާތްތަކަށް ފަސޭހައިން އެކްސެސް ވެވޭނެ ގޮތަށް ހިދުމަތްތައް ބައްޓަން ކުރެވިގެން ދާނެ. ހަމަ ހާއްސަކޮށް އަޅުގަނޑު ދަންނަވަން މިހާރު އަޅުގަނޑުމެންނާ ޖެންޑާ މިނިސްޓްރީއާ އެކުން ވެސް އެބަ ވާހަކަތަކެއް ދެކެވޭ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް، ހާއްސަކޮށް އެ ޕާކްތަކަށާ އޮފީސްތަކަށާ އަދި އެ ހިދުމަތް ހޯދަން ވަންނަ ފަރާތްތަކަށް އެ ހިދުމަތް ފޯރުކޮށްދެވިދާނެ ލުއިފަސޭހަ ގޮތްތަކަކީ ކޮބާތޯ ބަލާ އެކަންތައްތައް މިހާރު ބައެއް ރަށްރަށުގެ ކައުންސިލްތަކުން ވެސް އެބަ ކުރިއަށް ގެންގޮސްދެއްވާ އިނގޭތޯ. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބައެއް ރަށްރަށުގެ ކައުންސިލްތަކުގެ ކައުންޓަރތައް ތިރިކުރުމާ އެފަދަ ފަރާތްތަކަށް ވަދެ ނިކުމެވޭ ހެދޭ ގޮތަށް، ގޮނޑީގަ ވަދެ ނިކުމެވޭ ހެދޭ ގޮތަށް މި ރޭމްޕު ލުމާ މިކަހަލަ މަސައްކަތްތައް އެބަ ކުރިއަށް ދޭ. ދެން އެފަރާތުން އެ ފާހަގަކުރޭ ހަމައެކަނި ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ރޭމްޕެއް ލުމަކުން ވެސް ނުފުދޭނެ. އޮފީސް ތެރޭގެ ސެޓަޕްތައް ވެސް އެބަ ޖެހޭ ރަނގަޅުކުރަން. އެގޮތުން އަޅުގަނޑުމެން ކައުންޓަރތަކާ އެއްޗެހި ތިރިކުރުމާ ދެން އެ ފަރާތަށް އެހީތެރިވާނެ ފަރާތްތަކެއް ވެސް ތިބޭނެ. ދެން އިނގޭތޯ މި ނަންގަތީ މިސާލަކަށް މިކަހަލަ ބޭފުޅަކު ވަޑައިގަންނަވަނީ ކަމަށް ވެއްޖެއްޔާ، އަޅުގަނޑުމެން ކައުންސިލުން އެ ފަރާތުން ފާހަގަކުރީ ފޯމެއް ފުރަން ވިޔަސް އޭތީގަ ހުންނަ އެއްޗެއް ކިޔާދިނީމަ، ފިންގަ ޕްރިންޓް ޖަހަން ވެއްޖެއްޔާ، ފިންގަ ޕްރިންޓް އެއްޗަ މި ޕޭޖު ހޯދަން ދުވަން ނުޖެހޭ ވަރު ވާނެ އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑުމެންނަކީ މިހާރުވެސް އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް އެހީތެރިކަން ހޯދައިދިނުމުގެ ގޮތުން އެބޭފުޅުންނަށް ފަސޭހަ ކަންތައްތަކެއް ކޮށްދިނުމުގެ ނިޔަތުގަ އަޅުގަނޑުމެން މުއައްސަސާތަކުގެ ޚިދުމަތްތަކާ އަދި އެ މުއައްސަސާ ޑިޒައިން ކުރުމާ އަދި އަޅުގަނޑު ހަދާ ޕްލޭންތަކުގެ މިކަންކަން ހިމެނިގެން. އެހެނަސް މިއަދު ދޭ ބައްދަލުވުމުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިގެންދޭ. ސަބަބަކީ މިކަން ތަހައްމަލު ކުރާ ފަރާތްތަކުން އައިސް އަޅުގަނޑުމެންނާ އެކީގަ އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދިނުމަކީ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަވެސް މީގެ ވަރަށް ބޮޑު ފަސޭހަތަކެއް ލިބިގެންދޭ. އެހެން އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ހަމަ ހުރިހާ ރައްޔިތުންނަށް ހަމަ ހާއްސަކޮށް ހަމަ އަޅުގަނޑު ފުނަދޫގެ ހުރިހާ ރައްޔިތުންނަށް އަޅުގަނޑު އިލްތިމާސް ކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑަށް މިއަދު މި ލިބުނު މައުލޫމާތުތަކުގެ އަލީގަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކޮންމެވެސް މަސައްކަތެއް ކުރެވެން އޮތްކަމަށް ވަންޏާ އެ މަސައްކަތެއް މިއަދުން މިއަދަށް ވެސް ކޮށްދިނުން. އެއާ އެކީގަ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އެއާ އެކީގަ ވަޒީފާގެ ބާޒާރު ވެސް އެމީހުންނަށް ތިޔާގި ފަހި، އަހަރެމެން އަދާކުރާ ވަޒީފާތައް އެމީހުންނަށް ވެސް އަދާކުރެވޭނެ މަގު އަހަރެމެން ފަހިކޮށްދޭން ހިނގާށޭ. އޭރުންނޭ ހަގީގަތުގަ އަހަރެމެންގެ ވެއްޓަކީ އިޙްތިރާމާ، އޯގާތެރިކަމާ، އެންމެން ބަލައިގަތުމާ ޝާމިލުވުން ހިމެނޭ ވެއްޓަކަށް ވެގެންދާނެ.